لا أقسم بيوم القيامة ولا أقسم بالنفس اللوامة أيحسب الإنسان أن لن نجمع عظامه بلى قادرين على أن نسوي بنانه. ތިޔަބައިމީހުން މަރުވެގެން ދިޔުމުން އަލުން ދިރުއްވާނީ. ކޮންމެއަކަސް މީހުން މަލާމާތެއް ގޮތުން މިހެން ބުނަނީ. އެ ރަސޫލު ބޭކަލުންނަށް މަލާމާތް ކުރުމަކީ އާއްމުންގެ ހަމަ މަޤްޞަދެއް. އެ ކުރީ ޒަމާނުގައިވެސް މި ދުވަސްވަރުވެސް މި އަވަހަކީ ރަސޫލާގެ ދުވަސްވަރު އަދި ރަނގަޅަށް މި ކަމެއް ކުރަންޏާ އެބަޔަކަށް މަލާމާތް ކުރުމުގައި ހަމަ ފެށުނީއްސުރެ އޮންނަ ކަމެއް. އެމީހުން ބުނަނީ، ހަމަ އެގޮތަށް އެމީހުން ބުނަނީ، أإذا متنا وكنا ترابا ذلك رجع بعيد. أإذا متنا وكنا ترابا، ތިމަންމެން މަރުވެ، ވެއްޔަށް ވެގެން ދިޔުމުން ދެވަނަ ފަހަރަށް ދިރުއްވާނެ ހެއްޔޭ؟ ذلك رجع بعيد، އެއީ ވަރަށް ދުރުގައިވާ ކަމެކޭ، ވާނެ ކަމެއް ނޫނޭ. ކޮންމެއަކަސް އެމީހުން ގަބޫލެއް ނުކުރޭ ދެވަނަ ފަހަރަށް ދިރުއްވާނެ ކަމަކާ މުޝްރިކުން. ﷲ ތަޢާލާ އެންގެވީ، بل كذبوا بالساعة. އެމީހުން ޤިޔާމަތް ދޮގުކޮށްފިއޭ، وأعتدنا لمن كذب بالساعة سعيرا، ތިމަން ﷲ ތަޢާލާ ނަރަކަ ތައްޔާރު ކުރެވީމޭ ޤިޔާމަތް ދުވަސް ދޮގުކުރާ މީހުން. ވާނީކީ ޤިޔާމަތް ދުވަސް ދޮގުކޮށްފިޔާ، ގަބޫލު ނުކޮށްފިޔާ އެމީހަކު ދާނީ ނަރަކައަށް. ކިތަންމެ ރަނގަޅަށް ކަންތައް ކުރިޔަސް. އެ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން އެއް ރުކުން އެއީ. އީމާންކަމުގެ ރުކުނަކަށް އިންކާރު ކޮށްފިޔާ އޭނަ މުއުމިނަކަށް ނުވާނެ. އެހެންވީމަ މީ ޤިޔާމަތް ދުވަހާ ބެހޭ ގޮތުން އެ ދުވަސްވަރުގެ މީހުންގެ ފެށުން. ﷲ ތަޢާލާ އިންސާނުން އުފެއްދެވި، އިންސާނުން އުފެއްދެވުމަށްފަހު، ﷲ ތަޢާލާ އެ މީހުންނަށް ވަނީ އަންގަވާފަ މިހެން މިހެން އުޅުމަށް. ކޮންމެހެން ރަސޫލު ބޭކަލުން ﷲ ތަޢާލާ ފޮނުއްވާކަށް ނުޖެހޭ. އޭގެ ދަލީލަކީ ﷲ ތަޢާލާ އާދަމްގެފާނު އުފެއްދެވުމަށްފަހު، އާދަމްގެފާނުންގެ ބުރަކަށިން ދުނިޔެއަށް އަންނާނެ ހުރިހާ އިންސާނުން ﷲ ތަޢާލާ ނެރުއްވި. ނެރުވުމަށްފަހު ﷲ ތަޢާލާ އަންގަވަނީ، ألست بربكم، އޭ މީސްތަކުންނޭ، ތިމަން ﷲ ތަޢާލާއަކީ ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ނޫން ހެއްޔޭ؟ ހުރިހާ އެންމެން ބުނި އާއެކޭ. ތިޔަމެން އިޤްރާރު ވެއްޖެއޭ ﷲ ތަޢާލާއީ ތިޔަމެންގެ ވެރިރަސްކަލާނގެ ކަމަށް. އަދި ﷲ ތަޢާލާ ފިޔަވާ އެހެން ފަރާތަށް އަޅުކަން ނުކުރާނެ ކަމަށް ތިޔަމެން އިޤްރާރު ވެއްޖައީމެ. ހުރިހާ އެންމެން އިޢުތިރާފް ވެއްޖެ ތަނުގަ. އިޢުތިރާފް ވީމަ ﷲ ތަޢާލާ އަންގަވަނީ މިހެން ތިމަން ﷲ ތަޢާލާ މި ހެއްދެވީ ތިޔަބައިމީހުން ބުނާނެ أن تقولوا يوم القيامة، ޤިޔާމަތް ދުވަހު ތިޔަބައިމީހުން ބުނާނެ، إنا كنا عن هذا غافلين، ހައްދަވާ ބޮޑުކުރަސްކަލާކޮ ތިޔަމެންނަކަށް ނޭނގޭ އިބަރަސްކަލާނގެ އެއްވެސް ކަލާކޮ ދެން ހިއްޕެވި ކަމެއް. أو تقولوا، ނޫނީ ތިޔަބައިމީހުން ބުނާނެ، إنما أشرك آباؤنا من قبل، ތިޔަމެންގެ މައިންބަފައިންނޭ ނުބައިކޮށް އުޅުނީ. وكنا ذرية من بعدهم، ތިޔަމެންނަކީ އެމީހުންގެ ދަރިންނޭ. އެމީހުންނަށް ވުރެ ފަހުންނޭ ތިޔަމެން އައީ. އެމީހުންނޭ ތިޔަމެން ނުބައިކޮށް ތަރުބިޔަތު ކުރީ. أفتهلكنا بما فعل المبطلون، ހައްދަވާ ބޮޑުކުރަސްކަލާކޮ އެމީހުން ކުރި ކުށެއްގެ ސަބަބުން ތިޔަމެން ކީއްވެގެން ހެއްޔޭ ނަރަކައަށް ތިޔަ އަޅުކަން؟ އެ މިހާރަކު ނެތް ބުނެވޭކަށް. ﷲ ތަޢާލާ އޮތީ ހުރިހާ ކަމެއް ނިންމަވާފަ. އެހެންނަމަވެސް ﷲ ތަޢާލާ އިންސާނުންނަށް ރަނގަޅު ކުރުމަށްޓަކާ، ރަނގަޅަށް ކަންތައް ކުރުމަށްޓަކާ، ﷲ ތަޢާލާ އިންސާނުން ދެކެ ނުލާހިކު ލޯބިވެވޮޑިގެން ފަހަރު ރަސޫލާ ދަތުރަކުން އެނބުރި މައްކާއަށް ވަޑައިގަންނަވަނިކޮށް، މަދީނާއަށް ވަޑައިގަންނަވަނިކޮށް، ކޮންމެ ޞަޙާބީން ގަހެއްގެ ދޮށުގަ މަޑުކޮށްލެވި ތަނުން ޞަޙާބާއެއް ކުޑަ ދޫންޏެއް ނެގި ހާލި. ނެގިޔަ ވާގޮތުގަ ހަމަ ބޮޑު ދޫނި ހަމަ ވާހަކައެއް ގޮވަނީ އެސޮރުގެ ގޮތުން. ގޮވަން ފެށި ރަސޫލާ ޙަދީޘް ކުރެއްވި ކިހިނެއް ހެއްޔޭ ވީ؟ ކޮންމެ ޞަޙާބާއެއް ވިދާޅުވި މިވެނި ޞަޙާބާއެއް އެ ދޫނި ނެގީމަ އެނގޭތަ؟ ރަސޫލާ ޙަދީޘް ކުރެއްވީ ދޫކޮށްލާށޭ. ހަމަ ދޫކޮށްލީ އެ ދޫނި ހަމަ ޖެހުނީ ނުގޮވާ. ރަސޫލާ ޙަދީޘް ކުރަނީ އެ މީސްތަކުންނޭ ތިޔަބައިމީހުން ހެއްދެވި ރަސްކަލާނގެ އެ ދޫނި ދަރިދެކެވާ ލޯތްބަށްވުރެ މާބޮޑަށް ތިޔަބައިމީހުން ދެކެ ލޯބިވޮޑިގެން. އެހެންމަ ﷲ ތަޢާލާ އަންގަވަނީ ولا تقتلوا أنفسكم. ތިޔަބައިމީހުން އަމިއްލައަށް ހަލާކުގެ ތެރެއަށް ވައްޓާ ނުލާށޭ. إنه كان بكم رحيما، ﷲ ތަޢާލާ ވަރަށް ބޮޑަށް ތިޔަބައިމީހުން ދެކެ ލޯބިވޮޑިގެންވޭ، ވަރަށް ބޮޑަށް ތިޔަބައިމީހުންނަށް އޯގާތެރިވަންތަ ރަސްކަލާނގެ ކަލާނގެ. އެހެންވީމަ އެ އޯގާވަންތަވެރިކަމުގެ ދަލީލެއް ﷲ ތަޢާލާ އަހަރުމެންގެ ކިބައިން އަހުދު ހިއްޕެވުމަށް ފަހުވެސް ރަސޫލަކަށް ފަހު ރަސޫލެއް ފޮނުއްވުން. އޭގެ ﷲ ތަޢާލާ އަންގަވަނީ لقد من الله على المؤمنين، ﷲ ތަޢާލާ މުއުމިނުންނަށް ކުރެއްވި އިޙްސާނެކޭ، إذ بعث فيهم رسولا منهم. އެމީހުންގެ ތެރެއިން ރަސޫލު ބޭކަލުން ފޮނުއްވުން އެއީ ﷲ ތަޢާލާ ކުރެއްވި އިޙްސާނެކޭ. ކޮންމެއަކަސް ރަސޫލު ބޭކަލުން އަހަރުމެންނަށް ގޮވާލެއްވީ ޢަމަލު ކުރުމަށް. ދެން އެ ޢަމަލު އެމީހަކީ އިޚްތިޔާރު ﷲ ތަޢާލާ ދެއްވާފަ ވަނީ، ﷲ ތަޢާލާ އަންގަވަނީ، إنا هديناه السبيل، ތިމަން ﷲ ތަޢާލާ އިންސާނުންނަށް މަގު ދެއްކެވީމޭ، إما شاكرا وإما كفورا، އޭނަ ދާ ރަނގަޅު މަގުންނޭ ނޫނީ ގޯސް މަގުންނޭ. ދެން ﷲ ތަޢާލާ އެންގީ ރަނގަޅު މަގުން ދާ މީހުންނަށް ހުރީ މިކަމެއް، ނުބައި މަގުން ދާ މީހުންނަށް ހުރީ މިކަމެއް، ނުބައި މަގުން ދާ މީހުންނަށް. ދެން އޭގެ ހުރިހާ ވާހަކައަކީ އަހަރުމެންގެ މި ކުރި ކަމެއްގެ ޖަޒާ ﷲ ތަޢާލާ ދެވުމަށް ވަކި ދުވަހެއް ވަނީ ހަމަޖައްސާފަ. އެ ދުވަހަށް ވަރަށް ގިނަ ނަންތައް ދެވިފައި ވަނީ. ޔައުމުލް ޙަޝްރު ވެސް ކިޔޭ، އެ ހުރިހާ އެންމެން އެއްވާތީ. ޔައުމުލް ޤިޔާމާ މި ކިޔަނީ އެ ދުވަހު މި ހުރިހާ އެންމެން ﷲ ތަޢާލާ ޙަޟްރަތުގަ ކޮޅަށް ތިބޭނެތީވެ. ﷲ ތަޢާލާ އަންގަވަނީ يوم يقوم الناس لرب العالمين. އެ ދުވަހަކީ ﷲ ތަޢާލާ ޙަޟްރަތުގަ ހުރިހާ އެންމެން ކޮޅަށް ތިބޭނެ ދުވަހެއް. ޔައުމުލް ޙަސްރަތި އެ ދުވަހަށް ކިޔަނީ ހިތާމަ ކުރާނެ ދުވަސް. ﷲ ތަޢާލާ އަންގަވަނީ وأنذرهم يوم الحسرة. ހިތާމަ ކުރާނެ ދުވަހުން މީސްތަކުން ބިރުގަންނަވާށޭ. إذ قضي الأمر، އެ ދުވަހަކީ ކަންތައްތައް ފައިސަލާވެ ނިމިގެންދާނެ ދުވަހެއް. އެހެންވީމަ އެ ދުވަހަށް ތައްޔާރުވާން ﷲ ތަޢާލާ އަންގަވަނީ. މީހަކު އެހި މުޙައްމަދުގެފާނު ﷲ ރަސޫލާ ސުވާލު ކުރެއްވި. ﷲގެ ރަސޫލާއޭ، ޤިޔާމަތް ދުވަސް އަންނަނީ ކޮންއިރަކުން ހެއްޔޭ؟ ރަސޫލާ ވެސް ނޭނގެ ޤިޔާމަތް، އެނގި ނުލައްވާ ޤިޔާމަތް ދުވަސް އަންނަނީ. އެ ރަސޫލާ ޙަދީޘް ކުރެއްވީ، ކަލޭ މި ޤިޔާމަތަށްޓަކާ ތައްޔާރު ކުރީ ކޮން ކަމެއް ހެއްޔޭ؟ ބުނި ތިމަންނަ މާ ގިނަ ނަމާދެއްކޮށް މާ ބޮޑު ކަމެއް ނުކުރަމޭ އިނގޭތަ؟ ހަމައެކަނި ތިމަންނަ ވާވަރު ކަމަކީ ވާހަކައަކީ މާ އިތުރަކަށް ނުކުރަމޭ. ފަރުޟު ކުރެވޭ ކަންތައްތައް ކުރަމޭ. ދެން ތިމަންނަ އިތުރަށް ކުރެވޭ ކަމެއް ތިމަންނަ ﷲ ތަޢާލާ ރަސޫލާ ދެކެ ލޯބިވަމޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވި ކަލޭ ވާނީ ޤިޔާމަތް ދުވަހު ލޯބިވާ މީހަކާ އެކީގަ. ޞަޙާބާއިން ވިދާޅުވި އެދުވަހު ތިމަން ވަރަށް އުފާވި. އެ ރަސޫލާއަކީ ތިމަން ރަސޫލާ ދެކެ ލޯބިވޭ ރަސޫލާއަކީ ވާނީ ތިމަން. ކޮންމެއަކަސް އިންސާނާ ކުރި މި ކުރާ ޢަމަލެއްގެ ޖަޒާ ﷲ ތަޢާލާ ދެއްވާނީ ޤިޔާމަތް ދުވަހު. އޭ ކުރީގަ ﷲ ތަޢާލާ ތި އިޚްތިޔާރު ދެއްވާ ބޭނުން ގޮތަކަށް އުޅޭ. ޢަމަލު ކުރުމަށް ބޭނުންވާނީ އިޚްލާޞްތެރިކަން ނިޔަތް ބޭނުންވާނީ އަދި އެކަމަށް މަސައްކަތް ކުރުން ބޭނުންވާނީ. ދެން ކޮންމެވެސް ރަސޫލާ މި އަހަރުމެންނަށް ވަނީ ވަކި ޢަލާމާތްތަކެއް އަންގަވާދެއްވާ ޤިޔާމަތް ދުވަހު. ބޮޑެތި ޢަލާމާތްތަކަކާ ކުދި ޢަލާމާތްތަކަކާ. ބޮޑެތި ޢަލާމާތްތައް، ކުދި ޢަލާމާތްތަކުގެ ތެރޭގަ ރަސޫލާ ޙަދީޘް ކުރަނީ ކުރީ ޒަމާނުގަ ފަގީރުން އުޅުނު މީހުން މުއްސަނދިވާނެ. ބިލްޑިންގ އެއްޗެހި މައްޗަށް ނަގާނެ. ދެން ދަރިން މައިންބަފައިންނަށް ކިޔަމަނެއް ނުވާނެ. އެ ވަރަށް މުހިއްމު ކަމެއް އަސްލު ދަރިން މައިންބަފައިންނަށް ކިޔަމަން. ދެން އޭގެ ބޮޑެތި ޢަލާމާތްތަކުގެ ތެރޭގަ، ބޮޑެތި ޢަލާމާތްތަކުގެ ތެރޭގަ މި އަންގަވަނީ، މި ރަސޫލާ ޙަދީޘް ކުރައްވަނީ ދައްޖާލު އެރުން. ޤިޔާމަތާ ކައިރިވުމުން ދައްޖާލު، ދައްޖާލު ފެނިފައި ހަމައެކަނި އެކަކަށް ތަމީމުއްދާރީ. ތަމީމުއްދާރީ ފެނުނުއިރަކު ނޭނގުނީ ދައްޖާލު ކަމެއް. އެހެންނަމަވެސް ރަސޫލާ ޙަދީޘް ކުރަން، ރަސޫލާ ޙަދީޘް ކުރޭ އެއީ ދައްޖާލޭ. ދެން ތަމީމުއްދާރީ ވެސް އެނގިލެއްވީ ދައްޖާލު ކަމަށް. ރަސޫލާ ޙަދީޘް ކުރަން ފަހު ޒަމާނަށް އައިސް ދައްޖާލު އަރާނެ، އަރާނީ އީރާނަށް ދިމާލުން ރިވާޔަތްތަކުގައި އައިސްފަވަނީ. އެންމެ ގިނަ އޭގަ މި ދައްޖާލަށް ތަބާވެގެން ތިބޭނެ 70,000 ޔަހޫދީން. އޭގެ ތެރެއިން ގިނަވާނެ އަންހެނުން. ދައްޖާލު އަރައިގެން އަންނަ ގޮތަށް މި މަދީނާއިން އެރޭތޯ ބަލާނެ، މަދީނާއަކަށް ނޭރޭނެ، މައްކާއަކަށް ނޭރޭނެ އެތަނަކަށް. ކޮންމެވެސް ކުރުގޮތަކަށް ބުނޭނަމަ ދައްޖާލު، ދެން ދައްޖާލު ބިންމަތީގަ އުޅެނިކޮށް ޢީސާގެފާނު ފައިބާ ވަޑައިގަންނަވާނެ. ދައްޖާލު ވެރިކަން ކުރެވެނީ 40 ދުވަސް ކަމަށް ވަނީ. ބިންމަތީގަ އުޅޭނީ. އޭގެ ތެރެއިން އެއް ދުވަސް އެއް އަހަރު ވަރުވާނެ، ދެވަނަ ދުވަސް 6 މަސް ދުވަސް ވަރުވާނެ، ދެން އަންނާނެ ހަމަ އާދައިގެ ދުވަސްތަކަށް. ޞަޙާބާއިން ދެން ﷲގެ ރަސޫލާ ދެން އެއް އަހަރުގެ ދުވަހު އެ އެއްދުވަހުގަ ރޯދަ ހިފަން ޖެހޭނެ ހެއްޔޭ؟ ޞަޙާބާއިންގެ މި ހުންނަ އަޅުކަމަށް ހުންނަ ފޯރި، ޞަޙާބާއިން ފުރަތަމަ މި ވިދާޅުވި ﷲގެ ރަސޫލާއޭ، އެ އެއްދުވަހުގެ ތެރޭގަ ތިމަންމެން ރޯދަ އެއްޗެހި ހިފަން ޖެހޭނެ ހެއްޔޭ؟ ރަސޫލާ ޙަދީޘް ކުރާ އެއްޗެއް އަންދާޒާ ކޮށްފަ ރޯދަ ހިފާށޭ، އަންދާޒާ ކޮށްފަ ނަމާދު އެއް އަހަރުގެ މި ނަމާދު ކުރަން ޖެހޭނެ، އެއް މަސް ދުވަހުގެ ވަރަށް އަންދާޒާ ކޮށްފަ ރޯދަ ވެސް ހިފަން ޖެހޭނެ. ކޮންމެވެސް ދައްޖާލަށް ރަނގަޅަށް އެނގޭ ދައްޖާލު މި ޤަތުލު ކުރާނީ ޢީސާގެފާނުގަ. ރަސޫލާ ޙަދީޘް ކުރަނީ ޢީސާގެފާނު ފަތިސް ނަމާދު ވަގުތުކަމަށް ފައިބާ ވަޑައިގަންނަވާނެ. ޢީސާގެފާނު ފައިބާ ވަޑައިގެން ދައްޖާލު ޤަތުލު ކުރައްވާނީ ކޮންމެވެސް އެ ޝާމް ކަރަ. މިހާރު ދެ ޢަލާމާތް. ތިންވަނަ ޢަލާމާތަކަށް ރަސޫލާ ޙަދީޘް ކުރަނީ ކަންފަތް ބާގާގެ މީހުން އަރާނެ. އެ ޔައުޖޫޖް މައުޖޫޖް ބާގާ މީހުން. މި ﷲ ތަޢާލާ ޢީސާގެފާނަށް ވަޙީ ކުރާނީ، ޢީސާގެފާނު ތިމަން ﷲ ތަޢާލާގެ އަޅުންތަކެއް އެބަ ނެރުއްވަމޭ، މި ޢީސާގެފާނަކަށް މުޤާބިލާ ކުރުމަށް ކުޅަދާނަކަން ލިބިވަޑައިގެންފައެއް ނުވެޔޭ. އެހެންވީމަ ޠޫރު ފަރުބަދައަށް އަރާ ވަޑައިގަންނަވާށޭ، ޢީސާގެފާނަށް އީމާންވި މީހުން ޠޫރު ފަރުބަދައަށް އަރާ ވަޑައިގަންނަވާނެ. ދެން ﷲ ތަޢާލާ ނެރޭނީ މި ނެރުއްވާނީ މި ކަންފަތް ބާގާގެ މީހުން. މި މީހުން އުޅޭ ތަނެއް ނޭނގި ހަމައެކަނި ދިމާވީ ޒުލްޤަރްނައިން ރަސްގެފާނު. ﷲ ތަޢާލާ ޤުރުއާނުގަ ޒުލްޤަރްނައިން ރަސްގެފާނުގެ ތިން ދަތުރެއް ބަޔާން ކުރައްވާފަވަނީ. އޭގެ ތެރެއިން އެއް ދަތުރެއް ކުރެއްވީ ދެކުނު ފަރާތަށް. ޒުލްޤަރްނައިން ރަސްގެފާނު މި ދެކުނު ފަރާތަށް ކުރެއްވި ދަތުރުގަ ވިދާޅުވަނީ ތިމަންކަލޭފާނަށް ބަޔަކާ ދިމާވެއްޖެ. އެމީހުންގެ ބަސް އެނގިލައްވަނީ ދަންނަބޭކަލުން ވިދާޅުވަނީ ހަމައެކަނި ޒުލްޤަރްނައިނަށް ކަމަށް. އެ މީހުން ބުނަނީ يا ذا القرنين، އޭ ޒުލްޤަރްނައިންއޭ، إن يأجوج ومأجوج مفسدون في الأرض. ދެ ފަރުބަދަޔާ ދޭތެރެއިން އިޝާރާތްކޮށްފަ ދެކުނު ފަރާތަށް. މިތަނުން ނުކުމޭ ޔައުޖޫޖް މައުޖޫޖް ބާގާ މީހުން، ކަންފަތް ބާގާ މީހުން، مفسدون في الأرض، އެމީހުން ބިންމަތީގަ ފިތުނަ ފަސާދަ ކުރޭ. އެ ތިޔޮމެންގެ ދަނޑުތައްވެސް ހަލާކުކޮށްފައި ދަނީ، ދަރިންތައްވެސް މަރާފައި ދަނީ. فهل نجعل لك خرجا على أن تجعل بيننا وبينهم سدا. ތިޔޮމެން ދީފާނަމޭ ފައިސާ، ކަލޭގެފާނު ކޮށްދެންވީ ކަމެކޭ ދެ ފަރުބަދަ ބައްދާލަދެންވީ ނޫން ހެއްޔޭ ތިޔޮމެން. ޒުލްޤަރްނައިން ރަސްގެފާނު ވިދާޅުވި މައްސަލައެއް. އެހެންވީމަ އެތަނަށް ދަގަނޑު އަޅުއްވާފަ، އެތަން ރޯކޮށް، މި ރޯކޮށްލާފަ ފަހުން ލޯވިރުވާފަ މަތިން އެޅި، އެހެންވީމަ އެތަނަށް ލޯފާރޭ މި ކިޔަނީ. އެ ފަރުބަދަޔާ ހަމަޔަށް ބަންދުކޮށްލި. އެމީހުން މަސައްކަތް ކުރާ ކަމަށް ވަނީ ނުކުންނަން. އެހެންނަމަވެސް އެމީހުންނަށް ނުކުމެވޭ ގޮތެއް ނުވާނެ. ޒުލްޤަރްނައިން ވިދާޅުވަނީ هذا رحمة من ربي. މީ ﷲ ތަޢާލާ ރަޙްމަތުން ތިމަންނައަށް ކުރެވުނު ކަމެކޭ، ތިމަންކަލޭފާނު މޮޅުކަމުން ކުރެވުނު ކަމެއް ނޫނޭ. فإذا جاء وعد ربي جعله دكاء وكان وعد ربي حقا. ﷲ ތަޢާލާގެ ވަޢުދު އަންނަ ހިނދު މިތަން ކުދިކުދިވެގެން ފައިބައިގެން ދާނެ. وكان وعد ربي حقا. ﷲ ތަޢާލާ ވަޢުދު އެއީ ތެދު އެއްޗެކޭ. ކޮންމެއަކަސް އެ ވަޢުދު، ﷲ ތަޢާލާ ވަޢުދު މި އަންނަނީ ޢީސާގެފާނުގެ ދުވަސްވަރު. އެހެން މީހުން ނުކުންނާނެ. ނުކުމެގެން މުޅި ތަނަށް ﷲ ތަޢާލާ ومن كل حدب ينسلون، މުޅި ތަނަށް ފެތުރިގަންނާނެ. އެހެންވީމަ އެމީހުން މީގެ ފުރަތަމަ ސަފު، ރަސޫލާ ޙަދީޘް ކުރަނީ ބުޙައިރާ ޠަބަރިއްޔާގެ ފެންގަނޑު ބޯލާނެ ގިނަކަމުން ފަހުން އަންނަ މީހުންނަކަށް ނޭނގެ ކުރިން އަންނަ މީހުން ބޯލީ ކަމެއް. އެމީހުން ބުނާނެ ތިޔޮމެން އަޑުއަހަމޭ މިތާ ފެން އޮވެޔޭ ކިޔާ އަޑު. ކޮންމެއަކަސް ދެން މުޅި ތަނަށް ފެތުރިގަނެފަ އެންމެ ފަހުން އެމީހުން އުޑަށް ތީރު ޖަހާނީ. ތީރު ޖެހީމަ ﷲ ތަޢާލާ އެ ތީރު ވައްޓަވާލަވާނީ މި ލޭ އުނގުޅަން. އެމީހުން ބުނާނީ މިހާރު ތިޔަމެން އުޑުގެ މީހުންގެ މައްޗަށް ވެސް ގަދަވެ ގަނެފީމޭ. ދެން މުސްލިމުން ކުރާ ދުޢާއެއްގެ ސަބަބުން އެމީހުންގެ ކަރުގާ ބިއްސެއް ޖަހައިގެން އެމީހުން މަރުވެގެން ދާނީ. ދެން އޭގެ ފަހުގަ ﷲ ތަޢާލާ ފޮނުއްވާނީ ދޫނިތަކެއް. އެ ދޫނިތައް އެމީހުން ނަގައިގެން ގޮސް ﷲ ތަޢާލާ އެންގެވި ތަނަކަށް އަޅާލައްވާނެ. އެޅުމަށްފަހު ދެން ވަރަށް ވަރުގަދަ ވާރޭ ވެހުމަށްފަހު އަނެއްކާވެސް ދުނިޔެ ތިޔާގިވާނެ. ދެން ޢީސާގެފާނު ދުނިޔޭގެ ވެރިކަން ކުރުމަށްފަހު ޢީސާގެފާނު އަވަހާރަވެގެން ދާނެ. ޢީސާގެފާނު ވަޅުލެވޭނެ ރަސޫލާގެ އަރިހުގަ ކަމަށް ވަނީ. ދެން އޭގެ ފަހުން ކޮންމެއަކަސް ތަރުތީބު ފަހަރެއްގަ އުޅުން އެކަށީގެން އެއްވެސް ޙަދީޘަކުން ތަރުތީބެއް ނޭނގެ. ދެން އޭގެ ފަހުން މި ދާއްބަތުލް އަރްޟި ނުކުންނާނެ، ބިމު ދާއްބައޭ ކިޔާ އެއްޗެއް ނުކުންނާނެ. އޭގެ ސިފައެއް ޙަދީޘެއް ނުކުރައްވާ ރަސޫލާ. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، وَإِذَا وَقَعَ الْقَوْلُ عَلَيْهِمْ أَخْرَجْنَا لَهُمْ دَابَّةً مِنَ الْأَرْضِ. ތިމަން ﷲ ތަޢާލާ ޙުކުމް އަންނަނީ، ތިމަން ﷲ ތަޢާލާ ބިމުން ދާއްބައެއް ނެރެ ހުށިކަމެއް. تُكَلِّمُهُمْ، އެ ދާއްބަ މީސްތަކުންނާ ވާހަކަ ދައްކާނެ. އެއް ޤިރާއަތަކީ. އަނެއް ޤިރާއަތަކީ تَكْلِمُهُمْ، އެ ދާއްބަ މީސްތަކުންގެ ގައިގަ